대박. 잠깐만, 이것도 까? 아, 너 거부터 까. 나 엔진봉 제로게임 다시. 봤어. 포카 들어있다. 야, 근데 진짜 작다, 응원봉이. 영어봉이 왜 이렇게 작아? 야, 생각보다 미니미니야. 왜 이렇게 작아? 야, 칼 줘봐. 너무 추워. 정 안되겠으면 인스타 스토리라도 올려. 나한테 영상 보내줘라, 까는 거. 추워. 아니면 태그라도 해줘. 스토리를 올려. 좀 제대로 찍어봤자 쓸 수 있게. 제대로 찍고 있어. 진짜? 근데 얘 너무 작아. 너무 귀엽다. 너무 귀엽다. 그런 영상을 못 쓴다. 왜? 파우치. 나도 있다. 가. 좋아요. 나 이렇게 동그랗게 생긴 거 처음 봐. 몰라, 너부터 뜯어봐. 이게 안 뜯어지네? 이게 메인이지? 아니, 이건. 헐. 진짜 옛날 니네다. 우와! 야, 이거 너무 귀여운데? 야, 얘네들이 왜 이렇게 옷을 원색으로 입고 있대? 알록달록하다. 아, 일단 큰 거야. 큰 거야? 어, 큰 거야. 큰 거 박스로. 얘들 작은 거면 잘 지키고 있어. 이렇게. 어떡해! 바닥에 떨어뜨렸네? 아, 나 저거 되게 잘 쓴다. 떠봐. 아, 미치겠네. 아, 하필 비 오는데. 돌려서 열던데? 뭐였다. 야, 이거 작은 건전지인데? 죽을래? 잘 갔다. 야. 힘겹게 가져온. 불 켜보겠다고, 정말. 이게 위에 버튼으로 켜고 아래 버튼으로 껐어. 아래 버튼으로 켜는 거 아니었어? 그리고 위에가 색 바꾸는 거 아니야? 너 제대로 안 봤어. 하나, 둘, 셋. 위에네. 얻어도 괜찮아. 하나, 둘, 셋. 대박. 야, 너무 귀엽다. 그러니까. 이거 봐. 시크. 됐어. 야. 다시 깐다. 엔진로그 어떻게 하는 거야? 슬리브가 없잖아. 진짜 없네?